아, 이제 바티칸 투어도 마치고 맛있는, 그래, 앵간치 타고 맛있는 식사도 하고 뭐 트레비 분수도 가고 스페인 광장도 가고 라보나 광장, 베니치아 광장, 콜로세움 다 갔기 때문에 많이 편해. 이제 뭐 로마는 두 번 다시는 안 와요. 내일 이제 거기 정원의 천국이라고 그래야 돼요. 세계 최고의 정원? 하여튼 그 디볼리 또 가야 되고, 아니 그 전에 우리 포지타노 또 갔었고, 소렌토 또 갔었고, 그리고 나폴리는 안 갔네. 이게 나폴리? 아, 그렇지. 그렇지. 나폴리 시내는 안 갔지만 거기서 시내는 안 갔지만 그 근처 가서 아울렛 가서 욕 들어 먹으면서 노용준이 주니어, 노준도 나폴리 거기 유니폼도 사고. 근데 뭐 유니폼 같은 경우는 사이즈도 없고 품절 라지밖에 안 팔아. 그리고 그 마킹도 없어, 품절. 그래서 일단 이렇게 해서 갑니다. 뭐야? 오 마이 갓. 그럼 이제 저기 열사병? 아, 그런가 봐. 너무 걸어. 열사병 같은 건가? 주아는 진짜 많이 걸었네. 우리 딸은 체력이 최고야. 잠도 잘 자고 잘 먹고. 아니 이 더러운 로마도 이렇게 청소는 해. 다 하는 것 같아. 근데 뭐 대충 하는 것 같아. 뭐 하고 있는 거야? 뭐라는 거야? 뭐 하는 거야? 아, 이런 거 알지? 한국에서 난리나. 아니 걸어다니는데 개똥을 그래. 치워야지. 지금 저기가 뭔 상관이야? 저기 차만 다니는. 민원 대상이지 이거. 구청장 잘라야 돼. 누군지 알고. 민원은 여기는 이제 그런 시스템이 있나 봐. 대한민국에 다산 콜센터 120 서비스가 없나 보지. 콜렌타. 콜렌터는 뭔데? 아니야? 콜센터? 아, 콜센터. 콜렌타를. 미자몽이랑 같은 거지. 미자몽. 나 광고에서 봤었었는데. 콜렌타. 120 다산센터 최고의 서비스. 120 다산센터는 서울시 최고의 서비스입니다. 서울시 협찬해주세요. 무한하게 시간이. 자, 오늘은 우리가 바티칸 투어를 진행합니다. 아침에 패스트 트랙 티켓을 구매해서 바티칸 투어를 아주 여유롭게 오전 내내는 바티칸에서 그냥 사는 걸로 이렇게 진행해 보러 갑니다. 오후에는 일정이 없어서 그냥 또 어디 돌아치려고. 숙소에서 바티칸까지는 약 이제 도보로 진짜 말 그대로 한 3분에서 5분 사이. 3에서 5분? 응. 너무 가까워. 그러니까 너무 가까워. 피망산 큐. 여기는 바티칸 입구. 근데 여기 이제 가이드분이 8시 반에 미팅하기로 했는데 8시 반에 딱 8시 반이었는데 자기 말로는 그래. 인간이 거의 뭐 로마 사람이 다 됐어. 이탈리아 사람화 돼버렸어. 미리 한 10분 전에 와서 기다려야지. 우리 보고는 10분 전에 와서 기다리라고 어제 그랬거든. 어제. 근데 자기는 오늘은 딱 맞춰서 온다. 딱 맞춰서 오시는. 그것도 지 말이야. 와봐야 알아. 자, 우리는 가보고 자, 이제 입구를 통과해서 계단으로 올라갑니다. 바티칸 최고의 작품입니다. 삼성 백인책 TV. 피망산 큐.
피망산 큐. 가이드 늦게 와가지고 사주는 주아는 오늘 뭐 인기 짱이야. 나중에 거기 사인 좀 해줘봐. 사전에 준비된 게 절대 아니에요, 그죠? 방금 진짜 애들이 보고 누가 꺼낼지 모르는 그런 상황이었어요. 우리들이 내 이름 뭐라고요? 내 이름도 몰라요. 우리 서로 모르는 사이예요. 내가 준비해달라고 얘기를 했겠냐고. 확인해볼까? 여기 뭐 장치 있어요? 없죠? 자, 없어요. 자, 혹시나 그 오른쪽에 계신 분 비둘기 날아가면 잡아주셔야 되니까 조금만 긴장해 주시고. 자, 가도록 하겠습니다. 우리 좀만 더 하나, 우리 지하도 올라올까? 같이 밀어볼까? 네, 지하도. 자, 이쪽에서 같이 하나 둘 셋 하면은 콕 하고 불어줍니다. 하나 둘 다 같이 해볼까요? 자, 하나 둘 셋. 맘마미야. 참. 가만히 있어. 듣지 마. 저 사람들도 너한테 나쁜 소리 하는 거 듣지 마. 나는 프로다. 나는 프로다. 참고로 이 볼의 크기랑 저기 위에 볼의 크기랑 똑같다고 합니다. 피망산 큐. 야, 여기는 잔디밭이 클로버밭이네. 자, 네잎 클로버를 찾아보세요. 자, 이제 본관으로 이동합니다. 팔각정원. 사람 겁나 많아. 정원부 핸드폰 들고 있네. 피망산 큐. 영화 미션 임파서블에도 나왔다고. 나한테 죽는 줄 알았어. 맞지? 역대 최강이야. 나 너무 답답해. 피망산 큐. 이 앞바퀴도 더 괜찮은데? 앞바퀴? 그래? 이게 다? 우리 이렇게 여기 천주교 이런 데 와가지고 이런 문화도 감상하고 하는데 뭐 믿는 거야? 아마 여기 있는 줄 알았어. 바티칸 투어를 마치고 나왔습니다. 소감이 어떻습니까? 사람이 너무 많아가지고 좀 답답했습니다. 천지창조 그 천장화 그거 하나 보러 간 것 같기도 하고. 그렇습니다. 그러니까 역대
내가 뭐 몇 번 왔지만 제일 사람이 많아서 좀 짜증이 좀 났어. 난 숨이 막혔어. 너무 예쁘다. 막 이렇게. 피망산 큐. 여기 바티칸 뭐 이런 로마가 지금까지 이렇게 보존되는 이유를 알아? 알지 당연히. 아니 근데 이게 히틀러 확실한 2차 건 아니야. 대전 때 히틀러가 여기를 수도로 삼기 위해서 여기만은 폭격하지 말라고. 쏘리. 아 썰이 아니야. 맞는 것 같아. 나도 들었어. 서프라이즈에서 봤나? 아니야 어디 그 로마 무슨 역사 그 시간 그런 거 프로그램에서 그렇게 얘기했던 것 같아. 확인해 보시오. 궁금하면 500원. 500원. 야 우리는 젠틀몬스터가. 뭐 하나 협찬 안 들어오나? 그러니까. 나도 젠틀몬스터. 얘도 젠틀몬스터. 얘도 젠틀몬스터. 협찬. 이 정도면 우리 협찬 하나 해줘야 되는 거 아닌가? 젠틀몬스터? 협찬 3개 아니야 하나만 해줘. 하나. 아 나 집에 안경도 3개 다 젠틀몬스터. 선글라스도 다. 선글라스도 다 젠틀몬스터 우리 집은. 우리 애기까지. 여기까지. 이 정도면 충성 고객 아니야? 그러니까 완전히 젠틀바. 젠틀바 좀 이상하고. 젠틀 패밀리. 젠틀바 이런 거 술집 이름 같은데? 내돈내산. 자 우리는 이제 바티칸 오전 투어를 마치고 지금 이제 약 1시 40분 이제 어디로 가느냐? 밥 먹으러 갈까? 이쪽으로 갈까? 쿵후 익스프레스에 꼬랑주 하나 먹으러 가자. 그렇게 잘하는 것 같지는 않은데. 야 이렇게 사람들은 줄 서서 가는데 우리는 패스트 트랙. 피망산 큐. 이제 식사를 하기 위해서 바로 옆 한 400m 떨어진 곳으로 가고 있습니다. 여기 쿵후 익스프레스. 안녕 장어야. 이건 안주. 동아시아만 있다는 그런 얘기가 있더라. 시원하다. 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 시원해. 아니 비가 와서 몰랐는데 여기 뭐 식당이 되게 많네. 장사할 우리 이 때. 시간에 지나가는 거 처음이야. 그래, 저기 뭐야? 저 사람들 줄 서 있어. 은행? 아니 그래 은행이야 저기 ATM기. 차라도 땡긴다. 술 먹어서 그래. 피망산 큐. 이렇게 뉴스를 보면서 아니 왜 너는 나를 만나서 짜파게티 온다고. 민소희. 아니 민주화.